จังหวัดมุกดาหารเพิ่นเปิดโตค่ะ นั่นก็คือการท่องเที่ยวที่ชื่อว่า Skylab มุกดาหาร City Experience นะคะ เพื่อที่จะชูเสนอเรื่องของเมืองเก่าและกะศิลปะริมโขง เป็นการส่งเสริมการท่องเที่ยวของจังหวัดมุกดาหารค่ะ ที่บริเวณหน้าศาลากลางจังหวัดมุกดาหาร นายวรญาณ บุญราช ผู้ว่าราชการจังหวัดมุกดาหารก็ได้เป็นประธาน ในพิธีเปิดกิจกรรม Skylab มุกดาหาร City Experience นั่ง Skylab เที่ยวมุกเก๋ เช็คอินคาเฟ่ สัมผัสเสน่ห์มุกดาหาร พร้อมด้วยทาง ททท. สำนักงานนครพนม และก็หน่วยงานที่เกี่ยวข้องเข้าร่วมงาน ซึ่งกิจกรรม Skylab มุกดาหาร City Experience จัดขึ้น เพื่อเป็นการส่งเสริมการท่องเที่ยวเชิงวัฒนธรรม และกะวิถีชีวิตที่เป็นเอกลักษณ์ของจังหวัดมุกดาหาร โดยเริ่มต้นการเดินทางด้วยพิธีสักการะสิ่งศักดิ์สิทธิ์ ณ ศาลหลักเมือง ก่อนที่คณะผู้ว่าราชการจังหวัดจะมีการนำนักท่องเที่ยว และกะขบวนรถ Skylab เดินทางเข้าสักการะอนุสาวรีย์เจ้าจันกินรี เจ้าเมืองคนแรกของมุกดาหาร เพื่อความเป็นสิริมงคล จากนั้นกะมุ่งหน้าสู่เมืองประวัติศาสตร์ และกะแลนด์มาร์คสำคัญของเมืองนะคะ อย่างเช่น มีการเยี่ยมชมวัดศรีมงคลเหนือ ซึ่งก็ตั้งอยู่ริมแม่น้ำโขง เข้ากราบนมัสการพระสังกัจจายน์ เพื่อขอพรด้านสุขภาพ และก็ชมพระพุทธรูปศิลปะรัตนโกสินทร์ เจดีย์จันทรวิสุทธิ์ หรือว่าเจดีย์ทันใจ และก็สถานที่ระลึกถึงพระคุณของหลวงปู่ล้วน หรือว่าพระครูจันทรวิสุทธิ์นั่นเองค่ะ จากนั้นขบวนรถ Skylab ก็ได้พาเข้าสู่ถนนศิลปะ หรือว่ามุกสตรีทอาร์ต บริเวณซอยข้างมูลนิธิ ซึ่งก็เป็นจุดถ่ายรูปยอดฮิต ที่ได้สะท้อนเรื่องราวของเมือง ผ่านภาพวาดฝาผนัง โดยเฉพาะภาพหญิงสาวนะคะ เป็นผู้หญิงค่ะ เป็นชาวเวียดนามที่มีการวาดเอาไว้ และก็ภาพที่เล่าถึงความสัมพันธ์อันแนบแน่น และก็แบบแน่นแฟ้นนะคะ ระหว่างไทยและเวียดนามในมุกดาหาร พร้อมกับแวะพักชิมเครื่องดื่ม ที่ร้านคาเฟ่ชื่อดังของมุกดาหาร ร้านบินนะคะ และก็ร้านกู๊ดมุกนั่นเองค่ะ ก็ถือว่าเป็นแลนด์มาร์คที่สำคัญของมุกดาหารที่มีการขับผ่านไปนั่นเองค่ะ ค่ะ ปิดท้ายเส้นทางที่วัดศรีมงคลใต้ค่ะ วัดนี้เป็นวัดเก่าแก่คู่บ้านคู่เมือง สร้างขึ้นตั้งแต่ปี 2285 ภายในเพิ่นประดิษฐานพระเจ้าองค์หลวง และกะพระรูปเหล็กค่ะ พระพุทธรูปศักดิ์สิทธิ์ที่ชาวบ้านเชื่อว่าสินำความมั่นคงมาสู่ชีวิต และก็ความสำเร็จในเรื่องของการเกษตร ก่อนสิปิดท้ายโดยการเดินช้อปปิ้งค่ะ ที่ตลาดอินโดจีน ท่านผู้ว่าราชการจังหวัดมุกดาหารเพิ่นบอกว่ากิจกรรมเทื่อนี้เป็นการใช้รถ Skylab ซึ่งถือเป็นสัญลักษณ์การเดินทางในพื้นที่ มาซอยสร้างประสบการณ์ใหม่ให้กับนักท่องเที่ยว ได้มาสัมผัสเสน่ห์ของมุกดาหาร ในมุมที่ลึกซึ้ง บ่ว่าสิเป็นด้านศิลปะ วัฒนธรรม และก็เรื่องของอาหารการกินค่ะ สิซอยกระจายรายได้สู่ชุมชนได้อย่างยั่งยืนนั่นเอง เอา ผู้ใดสนใจไปเมืองริมโขงจังหวัดมุกดาหาร ไปเที่ยวได้ค่ะ ไปนั่ง Skylab แบบนี้ชมเมือง แล้วก็ไปซิมของแซ่บๆ ค่ะ